အလုံးမဲမင်္ဂလာပါဓမ္မကုစံစည်းခောက်ဆွဲပြုလုပ်ဒီလေးကိုပြုလုပ်ပြပေးမှာဖြစ်ပါတယ်တကယ်ဒီပတ်မှာနေတဲ့လူတွေအတွက်ကတော့လက်ဆက်တဲ့စံစည်းခောက်ဆွဲရဖို့အတွက်အလုံးမဲခက်ခဲပါတယ်ဒါကြောင့်မလို့အစားထိုးပြီးတော့မှစံစည်းခောက်ဆွဲနေထားနေပါရတဲ့ခောက်ဆွဲပြုလုပ်ဒီလေးဖြစ်ပါတယ်ဒီပြုလုပ်ဒီလေးကတော့လာအို YouTube Channel ကနေမှတရားရှိထားတဲ့ဒီလေးဖြစ်ပါတယ်ဒီမှာစားတဲ့စံစည်းခောက်ဆွဲနီးပါခက်စင်စင်လေးရတာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဒီနီးလေးကိုပြန်လည်မျှဝေပေးခြင်းဖြစ်ပါတယ်အသုံးပြုတဲ့ပစ္စည်းကတော့ဆာမုန် 400g နဲ့ပလောပီနာမုန် 400g ကိုအသုံးပြုပါမယ်လုံနီးတွေအမျိုးမျိုးရှိပါတယ်တချို့ကလည်းပလောပီနာမုန်ကို2စနဲ့ဆာမုန်1စအသုံးပြုတာရှိတယ်လို့တချို့ကလည်းစားတူပဲအသုံးပြုတာရှိပါတယ်တကယ်လို့ပို့ပြီးတော့မှစီးကတ်တာမျိုးကိုလိုချင်တယ်ဆိုလို့ရှိရင်တော့ဘလော့ပီနာမုံကိုပို့ပြီးတော့မှအသုံးပြုပေးနိုင်ပါတယ်။ကောင်းကျင်းမုံကိုလည်းရောပြီးတော့မှပြုလုပ်လို့ရပါတယ်။ဒါပေမဲ့ကောင်းကျင်းနဲ့ပြုလုပ်တဲ့ဟာကတော့ပို့ပြီးတော့မှပျော့တဲ့ဘက်ကိုသွားပါတယ်။ကျွန်မစမ်းကြည့်ပြီးသားကတော့ကောင်းကျင်းနဲ့လောက်တာတိတ်ပြီးတော့မှစိတ်တိုင်းချမဖြစ်တဲ့အတွက်ကြောင့်မလို့အခုဆန်မုံနဲ့ဘလော့ပီနာနှမျိုးကိုပဲအသုံးပြုပြီးတော့မှလုပ်ပြပါမယ်။အရင်ဆုံးစလုံးတစ်ခုထဲမှာဘလော့ပီနာမုန့် 400g ကိုထည့်ပါဆာမုန့် 400g ထည့်ပါစားဖို့လပေးစုံနဲ့တဝက်ခန့်ထည့်ပါC ဆိုဘဲတင်စုံနဲ့သုံးစုံခံတဲ့ပါပြီးပြီဆိုလို့ရှိရင်တော့ပေါ်ပွက်စုနေတဲ့ရေ 800ml ကိုအသုံးပြုပါမယ်ရေစု 800ml ကိုထည့်ပြီးတော့မှအရင်ဆုံးဇွန်းနဲ့မွေပေးပါပြီဆိုရင်တော့လက်နဲ့ကင်လို့ရတဲ့အနေထားရောက်ပြီဆိုရင်တော့လက်နဲ့ပြောင်းပြီးတော့မှနယ်ပေးပါမယ်ပြီးပြီဆိုရင်တော့စပွဲပေါ်တင်ပြီးတော့မှတေချာတမသွားအောင်ထိုးနယ်ပေးရမှာဖြစ်ပါတယ်လိုအပ်လို့ရှိရင်တော့ခုလိုနေတဲ့အချိန်မှာလက်မကန်လို့ဘလော့ပီနာမုန့်ကိုအသုံးပြုပေးရမှာဖြစ်ပါတယ်ဘလော့ပီနာမုန့်ကိုအနည်းငယ်ဖြူပြီးတော့မှနေပေးပါအခုလုံ5မိနစ်ကနေ10မိနစ်လောက်နေပြီးတဲ့ခါမှာတော့ဒီလိုမျိုးချုံမွေးတဲ့ဒီဂျုံလုံးလေးကိုရပါပြီပြီးပြီဆိုလို့ရှိရင်တော့သူ့ကို10မိနစ်လောက်ခဏဖုံးအုပ်အိုးအုပ်ပြီးတော့မှနှက်ထားပေးပါမယ်10မိနစ်လောက်နှက်ထားပြီးပြီဆိုရင်တော့ခေါက်ဆွဲပြုလုပ်ဖို့ရအတွက်အသင့်အစင်းင်းဖြစ်ပါပြီအရင်ဆုံးဒီကျုံအလုံးအကျုံလုံးကိုအိုင်းသေးလေးတွေဖြတ်ပါမယ်ဒီဥစ္စာကတော့ကတ်တဲ့တာပီယိုကာနဲ့ rice flour ကိုသုံးထားတာဖြစ်တဲ့အကြောင်းမို့တော်တော်လေးကတ်ပါတယ်ဒါကြောင့်မလို့ဘလော့ပီနာမုန့်တာပီယိုကာ flour ကိုတော့များများလေးသုံးပြုပေးရပါတယ်အပိုင်းသေးလေးတွေအရင်ဖြတ်ပါပြီးပြီဆိုလို့ရှိရင်တော့ဘလော့ပီနာမုန့်နဲ့လူပေးပါအရင်ဆုံးပါစတာလှုပ်တဲ့ညစ်တဲ့ဆက်ကလေးနဲ့အရင်ဆုံးလှုပ်ပြပါမယ်ဆန်နဲ့ညစ်ချဖို့ရအတွက်ဒီခုနအစောကနေထားတဲ့ဥစ္စာကိုကျွန်မဘလော့ပီနာမုန့်ထပ်ရောပြီးတော့မှမားနေအောင်ထပ်ပြီးတော့မှနေထားပါတယ်ဒါမှသာဆန်နဲ့ညစ်ချဖို့ရအတွက်အဆင်ပြေမှာဖြစ်ပါတယ်
ลสั่นนั่นยังไม่สูรุ่งเนาะที่จูดูได้ก็คุลุตัวตัวเล็กกูมาได้ในท่าที่เอาพอปีนั้นมองทายอวิโรมาเนบีบาบีบีสมาระคุลุสั่นเนี่ยลุงยูอเมียนยิ่งชาบัวด้วยเซมจีมาพี่ป้าเนี่ยมาบุสูรุ่งเนาะตัวกันยิ่งชาไล่ด้านเนี่ยกอลงจะเป็นเนี่ยจะเป็นกอลงกัดตัววิโรมากอลงลงวาดป้าเนี่ยอาจารย์รู้สั่นเนี่ยตาเดียวรอสั่นเนี่ยยิ่งชาได้ปงนั่งโอ้ลูกพี่รับพี่ป้าเนี่ยปีวิศวะเชียนอ๋อดีใจสามบาเวเน่และเน่ลีเชียบิโรมาบิโรเดปงซังโอลูกยาบิบาเมะอะคุโรเน่เน่ยิชาบิโรเน่เน่ลินยิชาบิวิศวะยตะเขาดีปลอบินามอลินเน่ลูบิเมะปีวิศวะมาเน่เน่สับบิโรมายิชาบิเมะทิวซาลีการอพยาปงซังมิโอลีลูทาราพิปาเร่เราจะในทางเรื่อยๆตัวต่อเรื่อยๆเซ็นจีบาร์เลยจะเนี่ยนี่อะไรที่เราอยู่อภิญญาเรื่อยๆยาเรื่อยๆจะมาลุเนี่ยแล้วเนี่ยมาเลยโอ้ที่เนื้อท่าได้จงแล้วโหขั้นมามาเลยเนื้อเลยปลอบีน้ำมันเนยโยบีโรมาท่านเนบีบีสโลชีเนาะเพียงบีบ้าบีบีโลเจเน่ทูบ้าเนื้อท่าโอ้ยาวเพียงมาบีบีเสียงที่เข้าใจเรื่องดีเด็ดเช่าเรามาปลอบีน้ำมันอ่ะตอนนี้ไม่เอาโว้ต้องพิวอะไรที่เด็ดด้วยจำรู้บีบีมาปลอบีน้ำมันอ่ะรอปูปูตาราชินีปูรัวปาร์เลยอากูดีข้าวเสียเลยดิโอ้กลองพยาบีตัวบาบีเดี๋ยวซาดีกันรอท่านเนี่ยพยาธาราพยาบาลเลยเดี๋ยวซาโร่คุณเอาหรอข้าวเสียเนี่ยเดี๋ยวหันเนี่ยนิชาราพยาบาลเลยเดี๋ยวก็อัตติลิสปาเกตตี้ไซพิบิโอมาดังเดียรออัพยาไซลิพยาบาลเลยราสันเนี่ยพยานิชาราเนี่ยพยาบาลเลยเดี๋ยวรอท่านเนี่ยพยาธาราพยาบาลเลยเองไหนเองไหนมาโร่ดีท่านเนี่ยพยาเดนิลีก็ปูบิโอมาเซมจีบาลเลยดูไรเราไหนเนี่ยนิลีพยาบาลเลยดีสันสิข้าวเสลี่ดีเลวบีบาบีโลชีเนาะที่หาไม่หาเลยตัวจำรู้ตะขาเลยสาลูกโกมามาหอบผู้ตาจำรู้เต็งท่าผู้เต็งท่าลุยาบาร์เลยเต็งท่าเรนยามาเลี้ยงเราเนี่ยบูดคูเรโกสกุเคนไลบาบีบีโลชีเต็มที่เลวบีดาสันสิข้าวเสลี่ดีโกเทบามีมีเต็งเซลโลเดดิสันจิข้าวเสลี่ดีกูปูเดะหัวเทพวิวิสุยอภวานีแล้วเธอสักกูจะเธอเอาไปบ้าตัว
กยิงวิ่งมาเปลี่ยนลูกอัตนายโซสกุลเนทเอาทับยามาพอเอาทับยามาพี่ป้าเนปีบีโซยิ่งเด็กลงเนี่ยบูเรมาเทบีโรมาเอกเทตตาเรมาเนี่ยส่งตบทีทาทับยามาต้องอยู่ไหนมาเนสันสีข้าวสวยเนี่ยแม่กูเปียวปลาบาเมดิลซาเปียวเดอร์คามาโรเดชาข้าวสวยเดลูจ่ายไม่เปียวอาบาอูยินดีกับว่าสุดเลยโอ้เทบีบีโซโลชีขนาดเลยเวทาบีเซยูบีมาพี่ป้าเลยข้าวสวยแบบเกลือคุณรู้ชีบอกว่าพอเราพอเราที่สุดแล้วเนี่ยเซบิโลยาบาบีที่ข้าวสวยลีกันเราแต่เข้มแข็งมาแล้วคุณรู้มีพอบีเช่นแต่เข็นต้องสามารถพิบาร์เลยมองลูกเช่นเราตัวก็ซีบิโลมาพิโอกาตัวจะบาร์เลยพี่บีสโลชีเนาะมีมินิตาเดลูยี่ยี่เนี่ยพี่สิตัววุ้นวิช่างข้าวสวยปองจันยูมีมินิตาเดลูแต่เคมีรอมาต้องสาวไหนมาวิจะมาฟังเนาะที่เคยสาธิตข้าวสวยเลโก้คุโร่เมลองยี่ยี่ลีเนี่ยจะต้องพิสิจังยี่ดีสิจัลลีเนี่ยตัวพับบีรอมาแต่เคมาพี่ป้าเลยคุณสโลชีเนาะเอ็มมามิมิเอ็มมาสันติข้าวสวยดีกว่าเรดูกูเราสานายมาวี